咁今次非常之好彩啦，可以抽中北韓嘅國際馬拉松賽事。咁呢個賽事咧已經停辦咗5年㗎啦。咁咧參加呢個平壤馬拉松之前咧，一定要嚟北京呢間酒店咧做一個 briefing 嘅。領隊同我哋講啦，咁有幾個 rules 一定要遵守嘅。咁第一咧就係咧影佢哋嘅 leaders 嘅時候咧，一定要成個leaders 咁去影啦，就唔可以淨係影頭或者影腳。咁第二咧就係咧，我哋唔可以稱呼北韓做北韓。一定要係叫佢全稱係叫 DPRK 啦，一係咧就叫佢就咁叫 Korea 係啦，因為佢哋唔中意人哋叫佢做北韓 North Korea 嘅。咁而家咧就喺北京嘅機場咧準備行李 check in 啦。咁大家睇到咧呢一團咧全部都係去北韓跑馬拉松嘅團友嚟嘅喎。咁目測都有100幾人咁多嘅。Hi, this is tour leader Josh. So Josh, I heard that you have been living in North Korea for a couple of years. In 1992, long time ago. Oh, that's a long time ago, really. Yeah? And we were invited as a joint venture partner. So I got to go to open the office there. So what is your thought about your experience living there? It was an amazing experience. At that time, there were very few other foreigners. Could you speak a couple of Korean phrases to us? Yes. 안녕하십니까. 안녕하십니까.咁咧呢一架咧就係北韓嘅高麗航空嘅客機啦。飛機餐咧就有香腸啦，有啲 snack 啦、餅乾啦，咁仲有漢堡包喎。咁啊賣相似乎都可以嘅。個漢堡包嘅味道係比較淡嘅，個朱古力又比較淡味嘅，好唔好食咧就見仁見智啦。咁飛機上當然係唔會有氣體啦，咁唯一嘅娛樂咧就係睇呢個平壤時報啦。咁一落到平壤機場呢個感覺咧就係比想像中要新淨喎。入境啦，過海關咧係大排長龍嘅。最主要咧，其實係每一個旅客咧，佢都會 check 身上嘅電子儀器。咁佢哋 check 得都好仔細嘅，身上帶咗幾多部電話啦，有幾多張 USB 卡啦，咁佢哋都 check 得一清二楚嘅。好啦，咁上咗旅遊巴啦，大家一齊睇睇平壤嘅市中心係點樣樣先。The grand leader Comrade Kim Il-sung, who liberated the country of Korea. So that is the highest mount. 咁第一印象咧就北韓啲樓咧就好似中國70、80年代嗰種 style 啊，即係蘇聯式嗰種舊樓。但係又間唔中見到啲新嘅住宅區咧，樓又起得幾靚喎。咁喺機場坐咗30分鐘車咧，就到達酒店啦。咁咧，終於嚟到住嘅酒店啦！呢間酒店叫蘇山啊，應該係譯做素山酒店啦。咁響平壤咧，得2間酒店咧可以接待外國人嘅。咁第一間咧就係叫五羊國酒店，咁第二間咧就係呢一間素山酒店啦。咁啊，聽導遊講咧話，素山酒店咧最主要係 for 一啲參加體育比賽嘅人士去入住嘅。咁酒店有個小賣部啦，最主要都係煙啊、酒啊同埋啲 snack 嘅。咁咧，其實大家好關心問題咧，到底去到北韓咧係咪可以上到網嘅？咁咧，其實咧係喺個別接待外國遊客嘅酒店咧係提供呢個 WiFi， 但係需要付費嘅。咁就每20分鐘咧就需要25蚊人民幣嘅。咁價錢其實都可以嘅。咁其實 WhatsApp 咧係冇問題嘅，全部都可以上到嘅。反而咧 IG 咧就唔得嘅喎，就唔知點解 IG 就連唔到。咁淨係得 WhatsApp 同埋 Facebook 係可以嘅。嚟到北韓嘅第一餐，咁啊睇下咩食先啊！咁啊有啲類似 kimchi 啦，咁啊有沙律啦，咁啊炒蛋啦，咁啊同埋又有炸蝦啦，咁咧有炒菜同埋粉絲嘅，咁啊呢個係牛扒，咁啊意大利粉差唔多俾人夾晒啦，已經係。菜式都算豐富啊！今晚咁到達嘅第2日咧就係平壤馬拉松嘅舉辦日子啦。咁我哋7點幾咧就已經到達咗金日成體育館啦。
我而家咧就喺呢個金日成嘅體育館啦，咁大家睇到咧，平壤嘅市民咧就已經陸陸續續咧抵達體育館咧，去觀賞呢場馬拉松嘅比賽嘅。咁咧呢一場咧就係咧，自從2019年之後疫情之後咧，其實咧停辦咗5年嘅國際馬拉松賽事嚟嘅。So this is Camille. He has been training triathlon in Hong Kong. So what is your goal today for the full marathon? Let's make it 320. Wow, This that's is awesome. 这位是来自台湾的 Hacker。你的今天是跑10公里嘛？是吧？对你的目标是大概是多长时间嘛1个小时。哇，好厉害！好，加油啊 ！Okay, this is Eric from Myanmar. So, do you run 10K today? Yeah, I'll be doing. So, what is your goal today? How many hour. minutes? 1 hour. One hour. Okay, that's good enough. Okay, give me 5. Yeah. 今次參加賽事嘅外國選手咧，總共係200幾人，但係居然有幾萬名市民咧嚟同我哋打氣喎。有幾萬人同你打氣，簡直係奧運選手先有享受啊！오늘 우리는 하찮은 사울이 없는 아름다운 평양의 문화방 속에 자리 잡은 Thank you. Yeah. Thank you so much. Thank you. Yeah， 完成，2小時半之內完成半馬。PB 咗，平壤到 PB 真係難得啊，真係。This is Ian. So you won the bronze medal of the men 5K race, right? Awesome. Yeah, give me 5. Yeah. Mandy 咧就代表咗香港咧贏得平壤2025年女子半程馬拉松嘅冠軍。Mandy， 我想問下你有咩心得？點解可以跑得咁快嘅？可以代表香港揚威國際嘅？平時跑步咁樣咯。哦，點樣跑？有咩心得啊？係冇，即係跑多啲咯，其實。哦，OK，明白，即係功多藝熟係嘛？大家記住要努力啲咯。咁呢位咧就 Sally 啦，咁佢代表咗澳門咧贏得今年2025年平壤馬拉松嘅10K 嘅第1名喎。咁最後澳門之光係啦。咁你有咩係秘訣可以跑得咁快啊？原因係因為你都知啦，即係佢入邊係真係好似一個奧運。一路點樣打喺咁我就覺得喂好正喎，咁就一開波就已經係有少少話充滿住力量先咧，咁啊出到去條街度有啲民眾又好熱情啦，同你 high five 啊、hello 啊咁樣，就有個推動力啦，就係。係啦，哇！你都唔 expect 自己贏喎，真係。完全唔 expect。哇！因為講真，其實平時都好 competitive 嘅，就係10K。咁我自己覺得，因為一嚟有女仔啦，二嚟其實比較運動強嗰啲人咧，可能 join 咗半馬或者全馬，咁5K 10K 就比較可能 casual 啲咁咯。Sally 實在太謙虛啦，真係，我覺得一定係要有實力嘅，佢謙虛啫。OK，thank you so much。Yeah，it's done。咁跑完步之後咧，跟住落嚟嘅行程居然係去動物園喎。
喺我後邊咧就位於平壤嘅中央動物園 Central Zoo 啦。咁聽講後邊咧係有呢個韓國虎嘅喎，咁我哋一齊入去睇睇啦。咁呢隻龜咧來頭唔簡單啊，係領導人金正恩同志贈送嘅。好大隻鱷魚。咁我身後咧就係叫做韓國虎 Korean Tiger 啦，咧即係我哋叫做東北虎，因為大家睇到嗰個 location 咧，其實都係喺中國東北嗰個位置多。咁第二朝一早咧，我哋嚟到呢個萬景台，咁呢個咧就係北韓第一屆領導人金日成童年度過嘅地方嚟嘅。셔머너가 1866년 9월에 격침전에 당했습니다. 그때 우리 김호호 선생님께서 이 투쟁에 앞장에 서셨습니다. 咁呢度嘅職員咧就講咗一段歷史嘅，就喺1866年嗰時候咧，一艘美國武裝商船咧同埋朝鮮王朝嘅衝突事件。咁當時嘅美國咧係想打開東方嘅市場嘅，於是派咗呢艘船呢，咁咧就去到呢個朝鮮半島啦。咁但係朝鮮王朝當時咧係一個鎖國嘅國家嚟嘅，咁於是兩班人馬咧就起咗衝突。咁呢艘美國武裝商船咧叫做謝爾曼號 Sherman， 咁啊俾朝鮮王國咧就擊沉咗嘅。咁歷史記載咧，擊沉艘謝爾曼號嘅其中一位朝鮮軍人呢，就係金日成嘅曾祖父啦。咁總體嚟講呢，我覺得北韓嘅街道啊或者公園啊，其實都好乾淨喎，其實都幾難見到有任何垃圾。So all the things which are below。咁呢一間呢，就金日成同佢屋企人住過嘅屋啦。跟住落嚟呢，就參觀呢個北韓同埋南韓嘅共同國粹跆拳道啦。
啲磚啦，同埋啲木板咧，全部都堅嘢嚟喎，好鬼死硬啊！唔係空心㗎，絕對睇下幾鬼厚。咁今日嘅午餐咧就會上呢個船度食 lunch 嘅，咁我哋睇睇有啲咩食啦。咁啊，船上邊咧就有棵聖誕樹，咁啊有啲奇怪喎，因為而家都已經係4月嘅時候，點解仲會有聖誕樹咧？咁呢度賣嘅小食咧，大多數都係從中國進口嘅。咁啊，已經見到好多食物擺咗上台啦。咁啊，同酒店食嘅都有啲似喎，都係呢個朝鮮嘅傳統嘅冷盤啦、麵包啦、沙律啦，咁啊同埋啤酒嘅。咁啊，擺喺面前仲有一塊係咪火腿嚟嘅咧？咁啊，仲有一卷類似火腿嘅嘢。咁咧仲有青口添嘅，仲有朝鮮冷麵。咁咧就試一試呢個麵包啦，我諗呢個火腿係搽上去塊麵包上面嘅。好啦，咁啊試一試味先啦。咁現場咧有個大屏幕喎，似乎一陣間咧就會有歌舞表演啦。喺呢度做大廚咧，唔係淨係識煮餸就得嘅，係要出嚟露兩手表演一下嘅。真係估唔到佢哋啲唱歌跳舞有啲 disco 嘅 feel 喎。除咗唱歌跳舞，原來仲識得拋酒樽喎，真係多才多藝啊！帶大家睇翻一啲傳統韓國建築啦，咁呢個叫大同門，係位於大同江西邊嘅一座城樓嚟嘅。咁啊，自從公元6世紀建成之後咧，一直就守衛住呢個平壤嘅市中心嘅。呢度咧就係位於平壤郊區嘅一座溫室嚟嘅，咁咧佔地成260幾公頃。咁咧聽講咧就係北韓領導人喺2023年嗰時候咧，為咗更好解決平壤市民食菜嘅問題咧而興建嘅喎。 우리 강동성화문 신랑장은 평양은 청주동제 평양한 빈벌에 수도 평양의 강동 지구에 세계 굴지에 대규모 남자 생산 기술을 위해서 기념비적 창조물입니다.金正恩咧曾經親自光臨指導呢一度啊。 이 장치가 바로 부장치입니다. This is that kind of device which can control those all of the temperature and light and that kind of things. 咁呢個室內溫室咧睇嚟好科幻喎，有唔同顏色嘅燈。咁喺一個個圓形嘅滾筒裏邊咧就種咗唔同類型嘅蔬菜嘅。 Those purple and white light is artificial light, okay, not natural light. And we give the vegetables those artificial light every 24 hours a day.
7kg? 네, 한 포기당 7kg. And only in one here, they can harvest 7 kilograms of tomatoes.臨走同呢度嘅守衛影翻幅合照先。話咁快又到夜晚食飯嘅時間啦，咁啊晚餐又係喺船上度食啦，不過就同晏晝嗰間係唔同嘅。咁呢個小賣部嘅嘢飲咧，好多都係日本進口嘅喎。咁我發覺呢度啲餐廳咧，洋酒同啤酒咧，絕對係唔會缺少嘅。食飯之前例牌咧，就有北韓嘅靚女歌舞表演喎。我發覺北韓呢度啲人咧酒量都非常之勁啊，起碼呢幾個導遊一定係咯。萬歲萬歲！Let's go！ 李同志 He's good, he's good, he's good。 喺酒店嗰度咧係有醫生同護士駐場嘅，咁難得見到北韓嘅同行咧，幾大都要訪問佢啦。So what kind of what specialty is he? 어느 과목이 제일 물어보면 내가 맥가나 내과나 서생우사. Emergency medicine. Oh, very good, very good. 그러니까 뭡니까? 서생우사라면 서생우사라면 다 속하지 않습니까? 아니, resuscitation doctor. Resuscitation. Yeah, resuscitation. I'm doing oncology, cancer, treating cancer. 암 치료 한 사람. 암 치료. Yeah. Okay. Thank you very much. Thank you.